ษตรกรบ้านเฮาบ่ได้มีเพียงแค่การปลูกเพื่อกิน แต่มันผูกพันอยู่กับพิธีกรรมและความเชื่อที่สืบทอดกันมายาวนาน บักพร้าวต้นนี้ล้วนมีความหมายในยามสำคัญของชีวิต น้ำบักพร้าวนอกจากเอาไว้ถ้ากินให้ชื่นใจ แล้วยังถูกนำมาใช้ล้างหน้าให้กับผู้ล่วงลับดับขันธ์ไป เพื่อชำระกายใจให้ดวงจิตสะอาดบริสุทธิ์ มื้อนี้ลูกหลานได้ร่วมกันส่งดวงจิตวิญญาณของพ่อใหญ่เฮา ผู้ล่วงลับดับขันธ์ไป เฉลี่ยอายุลาวก็ 98 ปี ยืนพอสมควร บักพร้าวจากสวนของเฮาเองครับ ลูกหลานซอยกันขึ้น แล้วก็ตัดลงมาสองแซงครับพี่น้อง เพื่อที่จะมาใช้ในพิธี ด้วยความกตัญญูและความศรัทธา เฮาเอาเฉพาะน้ำ เพื่อทำพิธีล้างหน้าให้กับพ่อใหญ่ ส่วนเนื้อ ลูกหลานแบ่งกันไปอยู่ไปกิน เพื่อสืบต่อชีวิตและสายใยครอบครัว นี่ล่ะครับความหมายของน้ำบักพร้าว น้ำแห่งศรัทธา น้ำแห่งการส่งดวงวิญญาณ ด้วยหัวใจของลูกหลาน พากันเฮ็ดด้วยใจ ที่อยากจะส่งอีพ่อใหญ่เฮาเป็นวาระสุดท้ายครับ